చెండామర్కుల వారు శ్రీ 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 పట్టాభి గారు అసలు సైన్స్ అంటే ఏంటి? సైన్స్ అంటే శాస్త్రం. ఎంత కష్టపడినా ఇక్కడ మనకొచ్చేది ఏమీ ఉండదు. మరీ ఎక్కువగా ఆలోచించకండి. చెప్పింది పాటించాలే గాని, తిరిగి మాట్లాడకూడదు, పట్టియం పట్టాలే గాని, భారతాలు అడగకూడదు. ఎంత బాగా కుక్కితే అంత బాగా కక్కుతారు. ఎక్కడా? పరీక్షల్లో. నాకు కావాల్సింది మీకేం అర్థమైందా అని. ఇదిరా ఆన్సర్ షీట్ అంటే. అక్షరం పొల్లు పోకుండా టెక్స్ట్ లో ఉన్నది ఉన్నట్లుగా రాశాడు. వాళ్ళు క్లాస్ రూమ్ లో ఉన్నా లేకపోయినా, చదివినా చదవకపోయినా, చివరికి పరీక్షల్లో రాసినా రాయకపోయినా, వాళ్ళ లైఫ్ లో మాత్రం సైన్స్ ఉంటుంది.